난 있어 나도. 이한 씨 얼굴 보면은 재채기가 나올 것 같아요. 아까 근데 이한이 형이 주는 이 바이브는 우리 사이에 없는 편안함. 나도 왜 이거 말하려. 그러니까 이- 아니 성호 형이랑 이한이가 약간 좀 정제. 맞아. 약간 형은 약간 갈색의 정제면 형 약간 회색의 정제 약간 이런 느낌. 저는 보이스 톤이요. 이 보컬에는 뭔가 그 편안한 느낌이 있어. 여기는 이제 좀 약간 자장가 같은 느낌이라고 할 수 있죠. 몇 시간 또- 틀어놔도 안 네, 부담스러워. 또 이제 그런 뭐 와이즈맨 세이 같은 느낌이라든지 사실 그런 것도 이한이 아니었으면 못 만드는 파트요. 맞아요. 그런 느낌이.